죽기 싫어 떠난 30일간의 제주 이야기. 안녕 제주. 첫째 날. 오늘부터 30일간 제주도의 힘을 등에 업고 우울증과의 전쟁을 종식하리라는 마음으로 가게를 비우고 제주도로 향한다. 끝날 줄 모르는 코로나 시국에 올해도 쳇바퀴 속을 맴돌다 40대에 목표했던 작은 계획들이 또다시 사장될 것 같아 조용히 비행기에 오른다. 나의 계획은 단순했다. 올레길과 오름들, 제주도 주변을 감싸고 있는 작은 섬들, 그리고 작은 어촌마을 등지를 뚜벅뚜벅 걸으며 최대한 사람과의 접촉이 제한된 곳에서 책을 읽고 글을 쓰며 저명한 작가의 속내를 들여다보는 것이었다. 많은 현인의 유적이 유배지에서 집필된 배경도 시대를 넘는 지금 애월 앞바다의 작은 민박에 머물며 조용히 그 뜻을 이해해보고 싶었다. 혼자 고즈넉한 시간을 만끽해보며 상할 대로 상한 자존감도 가능한 한 제자리로 끌어올리고 싶은 마음도 가득했음은 물론이다. 또 이를 내팽개치고 우울증 치료까지 받는 아들이 이렇게 호련히 어디론가 떠나는 게 못내 미운 건지 잠시 잠깐의 떨어짐도 이젠 깊은 이별로 느껴지는지 눈망울이 촉촉해진 엄마를 뒤로 하고 온 것이 마음에 걸렸다. 공항에서 수속을 마치고 나오니 헬로 제주라는 문구가 눈에 들어온다. 육지 사람에게 먼저 인사를 건네는 것 같아 반갑기 그지없다. 민박집으로 이동하기 위해 버스를 2번 갈아타야 했다. 잠시 여행 온 과거와는 다르게 한 달을 목표로 하다 보니 짐도 많아져 버렸다. 앞뒤로 가방을 둘러매고 한 손에 캐리어를 끌며 우여곡절 끝에 민박집에 도착했다. 작고 아담했다. 무엇보다 어촌마을의 고즈넉함이 그대로 묻어났다. 창문을 열면 마주 보이는 바다가 육지에서는 상상할 수 없는 그 무언가의 느낌으로 다가왔다. 짐을 풀고 이제 첫날을 맞는다. 한 달간 살아갈 집에 빈 곳간을 채우려 집을 나섰다. 까만 애월 밤바다의 저 수평선 너머로 오징어 배들의 불빛이 밝게 수놓아져 있다. 잠시 기분이 들뜬다. 얼마만의 밤바다야. 마트에 들러 당장 필요한 물품과 반찬 몇 가지를 산다. 한 달을 살려니 필요한 것도 그에 상응하게 불어나는 느낌이다. 이래도 좋고 저래도 좋다. 지금은 5월의 제주, 그리고 봄바람이 콧등을 스치는 밤바다를 걷고 있으니 말이다. 오늘은 일찍 잠을 청해야겠다. 들뜬 마음을 첫날에 모두 소진할 수는 없는 노릇이다. 가급적 잘게 쪼개 이 기분을 30일간 나누어 만끽할 작정이다. 오늘의 우울감은 최고치를 100으로 했을 때 80이다. 마지막 30일째는 우울감 0을 목표로 오늘만큼은 설렘이 조급함과 두려움을 잠식해버린 걸까? 약을 거르고 잠을 청할 생각이다. 다른 이유가 아닌 만남과 이별로 공항을 가득 수놓은 사람들, 그리고 화기애애한 그들의 미소와 여유가 나와는 달라 보여 감정의 파고가 다소 높아졌으리란 위안을 삼아본다. 이별. 나의 눈물의 거짓은 없었다. 이별은 슬픈 것이니까. 그러나 졸업식 날 아무리 서럽게 우는 아이도 학교에 그냥 남아있고 싶어 우는 건 아니다. 박안서 선생님의 한 소설 속 내용이다. 나는 지난 6개월간 원인을 알 수 없는 슬픔에 잠식됐고 약물과 상담 치료를 병행하며 하루하루 기근하며 살아왔다. 그 슬픔의 기저에는 무엇이 있을까 하며 항상 자문했지만 답을 찾지 못했다. 그래서 그 끝을 보고만 싶다. 슬픔의 바다에서 계속해서 허우적거리지 않고 그 바다 밑바닥을 찾아 다시금 발로 박차고 수면으로 올라오고 싶었다. 박안서 선생의 해안을 빌려 제주에서의 첫날 밤을 가름한다. 작은 섬마을의 분교를 보며 2번째 날. 5월의 시작을 제주도에서 맞는다. 아침 일찍 일어나 한참 글을 쓰다 애월 앞바다에서부터 해안가를 따라 하염없이 걸었다.
뚜벅뚜벅 걷다 잠시 예쁜 카페에 들러 책을 들여다보며 제주에서 부는 바람의 질감을 농도짓게 느껴본다. 내가 형언할 수 있는 그 어떤 표현으로도 구현할 수 없을 만큼 좋다. 5월의 시작을 제주에서 하다니. 그러다 작은 항구 앞을 지나 배 한 척을 발견했다. 비양도 행이라고 적혀있다. 목적지가 없는 뚜벅이기에 망설임 없이 바로 배에 올라탔다. 이방인의 본분을 충실히 따르며 그렇게 비양도에 발을 내디딘다. 그야말로 때묻지 않은 작은 섬이다. 화산 폭발로 붉어진 크고 작은 돌조각도 본연의 모습으로 잘 보존되어 있다. 연세 그윽한 해녀 어르신들이 물질하러 채비하시는 모습도 드문드문 보인다. 섬 한 바퀴를 둘러보다 폐교가 된 분교를 보았다. 아이들이 뛰어놀던 흔적과 놀이기구가 그대로 방치되어 있다. 이 작은 섬에서도 아이들의 꿈이 연구로 갔겠구나 하는 생각이 들었다. 때론 참 무책임하다. 이처럼 자본시장에 따라 힘은 한쪽으로 치우치게 되는데 여기에서 학교도 예외는 아니다. 부모의 경제력에 따른 학군, 인구 비례에 따른 규모의 경제는 왜곡되기도 한다. 단일 학교가 없어지고 결국 방치되는 섬마을 아이들의 꿈은 그 무엇으로 위로가 될까? 햇살에 실려오는 바닷바람을 뒤로한 채 막걸리 한 잔의 치기와 함께 심심한 고민을 안고 섬마을을 떠난다. 오늘 제주 바다를 비추는 햇살은 한없이 따뜻했고 돌아온 민박에서 그윽하게 바라보이는 노을은 생을 다한 어떤 생명의 붉은 눈물처럼 슬퍼 보였다. 내 마음도 별반 다르지 않으리라. 노을의 눈물로 제주에서의 둘째 날을 가름한다. 오늘의 울감은 40이다. 눈부신 제주의 햇살 덕분에 공허함. 무대의 막이 내리면 어김없이 공허함에 빠져든다. 여행의 마지막, 사람들 간 마지막 만남. 바쁘게 치며 살아낸 하루의 마지막이 되게 그렇다. 기대감으로 가득 찼다. 공허함에 잠식된다. 일요일 밤 재미 가득한 TV 프로그램이 끝나고 고요한 밤하늘을 바라보며 별 헤아리는 허공의 감정 같은 것이다. 따뜻했던 봄의 시간도 이런 공허함처럼 이제 그 생명력을 다해간다. 그러다 어느 순간 눈뜬 새벽에 홀로 있는 시간은 또다시 공허해진다. 부자도 가난한 이도 크리스마스를 기다리는 사람도 사랑하는 사람과 결혼을 앞둔 이도 그것은 마치 어느 걸로도 충족될 수 없는 인간의 숙명과도 같은 감정이다. 이제 노는 무르익었고 수확을 기다리는 것과 같은 기대감으로 나는 또 감정을 어루만진다. 비 오는 날은 술 한 잔, 햇살 좋은 날엔 책을 들여다보고 글을 쓰며 누군가 다시 사랑할 수 있는 여지를 둔 채 공허함 따윈 비집고 들어올 틈이 없도록